кататься на велосипедах? Янис, привет! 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 Яна, привет! Яна! Яна сегодня заняла место Яниса, да? А Янис занял место Мелины. О, Яна. Папа наш пошел в магазин. Мы что-то купить, мы его ждем. Конечно, жарковато. Где дядя? Браво. Так, ну все, поедем сейчас в парк. Привет! Очень классно здесь в машине без папы. А то он ездит, и ездит, и ездит, и ездит. Очень долго нужно ждать. А сама с музыкой это классно. И вот это надо гать. Το χεράκι μου εγώ, γιατί δεν το τρομάζω. Γιατί το κάνω σιγά σιγά. Εσύ πας γρήγορα ήδη, σου λέω μην πηγαίνεις. Γιατί είδες, να. Καθίστε πίσω, μην το τρομάξετε. Θέλω το μετούλι. Δώσε αυτό το πουλάκι το μικρό. Όχι αυτό. Γιατί αυτό το παίρνουν το δικό μου. Κοίτα, κοίτα, τα δείστε. Σε κουράζονται τώρα, είναι. Κοίτα, τα ρίχνετε κάτω εδώ και δεν τα τρώει κανένας, έτσι, δεν τα ρίχνετε κάτω εδώ. Θα κάνω κομματάκια να σου δώσω το κεράκι, κάνε έτσι το κεράκι. Γιάννα, σιγά σιγά μην το τρομάζεις, σας είπα, άμα πηγαίνετε σιγά σιγά δεν θα φύγουν. Να είδες λίγο, περπάτησε θα τρόμαξε. Πάει πιο πέρα τώρα. Μπαμπά, это татамия. Μπράβο. Взяла хлебушек? Да. Πού είσαι. Косочки. Μελίνα, μην τρέχεις, φύγανε. Браво, Януся, Парануся. Гуляти. Гули-гули. Хули-хули. Говорим гуль-гуль-гуль-гуль-гуль-гуль. Делаем гуль-гуль-гуль-гуль-гуль. Мама, смотри, что я сделала вот это. Да, это παπάκι μεγάλο έκανε. Что там? Пойдем до папы? А? Идем до папы. Идем до папы, пошли. Идем.
1 κιλό ψωμί αυτά. Είναι έτοιμα για 2 μέρες. Σαν να φάγανε μακαρόνια με κοιμά. Δεν έχουμε να φάμε, μόνο να πιούμε έχουμε. Поедем домой и будем кушать там. Ψωμάκι για τις πάπιες έχουμε, θες? Ναι. Θέλω να φάω. Так, пойдемте. Будете кататься? Μπορώ να φάω στο παρακαλώ. Θα κάνετε ακόμα ποδήλατο? Κοίτα πώς τον κυνηγάει. Τις προσέχουμε. Πολύ. Да. Μου δίνει φιλιά. Έτσι. Και κάθεται. Γιάννη. Για να δω. Δεν κάθονται τα πουλάκια έτσι άμα τα κάνεις. Στρωμάζουν, είναι μικρά. Άμα τους δώσεις σιγά σιγά ψωμάκι, είδες, έρχονται και τρώνε και από το χέρι σου. Αλλά πρέπει σιγά σιγά, δεν τα κυνηγάω τα πουλιά εγώ, είδες τα κυνηγάω. Δεν τα κυνηγάω γιατί τρομάζουν και αυτά. Что, зайка? Что? Αυτός, κοίτα. Όλα θέλουν να Берите πάνε. хлебушек и кинь ему еще. И Яне кусочек дай. Ένα κομματάκι θα πάρετε, μικρό μόνο. Και θα το μοιραστείτε στη μέση. Δώσε και στη Γιάννα κι άλλο. Μπράβο, Μελίνα. Εδώ. Σιγά σιγά, εδώ. Μην τις τρομάζεις, ρίξτε λίγο ψωμάκι. Яна когда-то дала ему с ручки, помнишь? Да, и что? А он скушал у нее с ручки. А я наплакала? Нет. Το δίνει ψωμί, η Μελίνα πάει εκεί. Так, пοδήλατα, ελάτε εδώ. Άρχισαν και λέω. Яна, иди сюда. Яна, Мелина. Яна и Мелина назад отходим. Πιάστες εκεί, τι θες να κάνουν, να φύγουν για να περάσει Ναι, αυτός? γιατί δεν βλέπουν. Και να κάνουν πίσω. Κοίτα, λάβει! Οκ. Давайте. Мама, а можно Τον είδα τον κύκνο, αυτός είναι κύκνος εδώ άσπρο. Стоп, мне вот такой. Да, зайка, да, можно. Хорошо. Μάτια έχει αυτό το κύκνο, πού είναι τα μάτια? Ποιος άσπρος? Ναι. Πώς δεν έχει? Κοίτα, μην τα βλέπεις εσύ. Μελίνα, φτάνει το ψωμάκι. Να έχουμε να φάμε και στο σπίτι. Καλά,